Sụt sấy bồn bồn đỏ kia ngày nay dương cài về nhiều xá bạn đúc nâu chân năm pi bồn tầm bảy môn đừng cho mê điến xong bồn bồn đỏ kia để có bồn tam đan tam dĩa page rồi bọc nhóm xong này rằng check follow đọc bay từ tụ ban video thay chia sẻ bồn bồn để có bồn stream luôn và lòng bạn đúc nê pe khẳng mục support bồn bồn để có bồn mơ lời YouTube channel cứ bồn bồn chui chơi subscribe bồn từ tụ ban video môn kì ok không ca thua readingเอาไว้ได้สำคัญบ่พอดคือปอนเตรเจปีในขนมประอบนึงคือปอนเจ๊แต่งแปรเจ๊แต่งขนาดปีคือช่วยปอนขนมกาบ่มปิง reading บานเลื่อนนะจังบองหนึ่งทัวกาอ่านhaiหนึ่งแปรhaiหนึ่งปรับท่าปีนี้ปีนี้มวยมีขนาดปีจีเอ culture ขนาดปีจีเนียมวัปถุ B succeed verb โจเจ C profit chấm nén cứ thả bị chỉ nón persuade thả bị chỉ verb bài thá bình chót bình trồn F media bản đài sản cúng thả bị chỉ nón demand thả bị chỉ nón xì cái đấy tàu cá rứa có phiệp trọng bạch rứa có đầm rau cá business ní cứ thả bị chỉ nón cứ bài thá chấm nuôi I administrative ថាពាក្យជាគុណនាមភាពតាក់ទាញ J advertisement ឬក៏ advertisement មួយណាក៏បានដែរប្រែថាការផ្សព្វផ្សាយថាពាក្យជា noun ពួកនេះសរុបពួក plural consumer ប្រែថាអតិថិជនថាពាក្យជា noun ពួកនេះក៏ plural noun ដែរអញ្ចឹងយើងបានអានពាក្យនៅក្នុងប្រអប់របស់យើងរួចហើយដឹងវាជាអីហើយគឺយើងមកមើលក្នុង reading របស់យើងក្នុង reading របស់យើងនេះមានចំណងយើងថា advertisement តាក់ទងនឹងការផ្សព្វផ្សាយប៉ុន្តែមុននឹងធ្វើខ្ញុំបងប្រាប់ពាក្យកន្លឹះមួយចំនួនដើម្បីបងប្អូនបំពេញទៅងាយស្រួលក្នុងការដាក់កន្លែងនេះបងប្អូនមើលពាក្យ to កន្លែងនេះបងប្អូនមើលពាក្យដឹកកន្លែងនេះហើយកន្លែងនេះក៏ពាក្យកន្លឹះវាដែរនេះពាក្យកន្លឹះវាក៏ម្ដងនេះដែរបាទ to tell good they want to sell okay in order to ទី7យើងមានពាក្យទី9បាទទី10យើងមានពាក្យ good ហើយមានពាក្យ and អូខេអញ្ចឹងកន្លែងនេះកាលណាឃើញដឹកយើងត្រូវបូកជាមួយនឹងnoun កាលណាឃើញ to មានកិរិយាសព្ទខាងមុខហើយ to ខាងក្រោយវាត្រូវការ verb បូកជាមួយនឹង verb កន្លែងលេខ4នេះយើងមានឃើញពាក្យ and នេះហើយខាងក្រោយនេះជា noun ទាំងអស់គឺដើម្បីវា parallel ហើយ noun ត្រូវតែ plural noun ដែរព្រោះហ្នឹងដោយសារពួកនេះជាពពួក plural ទី5កន្លែងនេះយើងមាន verb វាអត់ទាន់មាន subject ដែលដើរតួនាទីមានតែ2ឯងគឺនាមនិងសព្វនាមតែក្នុងអត្ថបទរបស់យើងគឺអត់មានសព្វនាមទេមានតែនាមសុទ្ធអញ្ចឹងកន្លែងនេះត្រូវការ noun កន្លែងលេខ6នេះកន្លែងនេះបរិបទរបស់វាអញ្ចឹងយើងនឹងដាក់តាមក្រោយទី7កន្លែង in order to អ្នកនឹងទៅចាំ in order to ប្រែថាដើម្បីឲ្យកន្លែងនេះវាត្រូវការ verb ចាំនោះបាទកន្លែងនេះជា article ក៏ត្រូវការ noun ដែរចំពោះលេខ10 good គុណនាមយើងក៏ត្រូវការ noun ដែរយើងបូកមួយ noun មកអូខេកន្លែងនេះឃើញ and កាលណាខាងក្រោយវាជា noun អាមុខវាក៏ត្រូវតែ noun ដែរអញ្ចឹងយើងត្រូវការ noun ដែរតោះអញ្ចឹងយើងមើលអញ្ចឹងយើងបងដាក់ឲ្យអស់ហើយគឺរូបមន្តក្នុងការបំពេញ if a business want to អីព្រោះយើងត្រូវការ verb របស់យើងមានប្រមាណមាន B ហើយនឹង D ចម្លើយឲ្យត្រឹមត្រូវយើងអានមកយើងចង់ឲ្យអាជីវកម្មរបស់យើងឬក៏ជំនួយរបស់យើងចង់អី
chọn chủ cháy rồi cái chọn bị chọn chủ bạn cứ chọn ói rồi lá đôi chân việt trâu ta sập sai tạm dạ bạn cứ chọn ở chỗ cháy cái này nó dương prao phía bạn sắc xịt đó cứ chỗ cháy cái này nó dương trâu ca non bọn mơ bằng cu cái này đợi cái này đấy để sao trâu ca non hay vi việc lời bảo vệ rumian tủ tố vì siêu cassette anh nâng thu nào vào đây bộ anh nâng cứ biết tẹt tôi nâng bản đài sản cùng nè cứ dùng pro bị mi đi dùng sắp sai tam bản đài sản cùng đây tỷ buồn cả trâu can nón này để sao dương mơ cái này nè để sao miền án khẳng mũ viên nón cái này nón và ta dương mơ tiệt nón nón sinh chưa lắm chưa rồi từng khởi miền A cha mỗi cái trâu can nón chưa rồi này chẳng chưa rồi bỏ dưới miền business nhưng miền bị advertisement nhưng consumer trong miền 7 sinh cả nó mới của Vitra Capsule nào chẳng cả lại ní để này để xả xong cứ bị đại dân rất cứ biết business ok và cứ việc parallel đồng thời việc parallel một capsule đó cái capsule đó là cái lại ní cái ra non nè chẳng non bỏ dưới dân cô của thị trấn business dân ruột success dân ruột và media dân ruột chẳng dân đã bạn bài chẳng non lại dân trâu cài non bỏ dân sò ế sò chí sò xí sò chê hai nâng sò khể mùi nè cứ miên cô bầm nón sầm khăn chùm nụn pì ta sẽ ghê vọt và thua miên cô bầm nón cả trăm bạch miên cô bầm nón ở rứ có rạ chùm nênh miên cô bầm nón rứ có ca sập sai nó miên cô bầm nón chùm nụn pì rứ có nẹ pra pra miên cô xong tổ thị chỗ đường nẹ pra pra nó miên cô bầm nón chùm nụn pì cả lại ní cứ dướng pra pi advertisement nhá advertisement cứ giờ pi ca sập sai từ bốn lấy dương sắp sai tam đài sản cốm sắp sai pi chi bị cam tầm đầu tiết cả sắp sai nó cứ bằng hai pi cô bằng nó advertisementឬក៏ advertisement cái này nè thì một the first purpose is to tell about the good they want to sell គោលបំណងទី1គឺយើងចង់ប្រាប់ទៅកាន់អ្នកណាអំពីទំនិញដែលពួកគេចង់លក់បាទគឺយើងធ្វើការសបផ្សាយប្រាប់ទៅកាន់អីគេទៅកាន់អ្នកប្រើប្រាស់ណាអ្នកទិញឬក៏អតិថិជនអញ្ចឹងយើងប្រើពាក្យ consumer បាទកន្លែងនេះយើងត្រូវការ verb របស់យើងសល់តែមួយឯងពីព្រោះយើងមានតែ2ក្នុងប្រភពយើងគឺមាន success ហើយនិង passive អញ្ចឹងកន្លែងនេះយើងធ្វើការដើម្បីអីគេបញ្ចុះបញ្ចូលយើងប្រើពាក្យ passive បាទបញ្ចុះបញ្ចូលឲ្យពួកគេទិញបាទ passive ហ្នឹងគឺបញ្ចុះបញ្ចូលពួកគេទិញព្រមទាំងបង្កើតអីបង្កើតវប្បធម៌គ្នាបាទគឺត្រូវការមកកន្លែងនេះអញ្ចឹងយើងប្រើពាក្យ culture គឺយើងបង្កើតវប្បធម៌មួយបាទទី9 so the advertisement must be and shown that opinion is fact អញ្ចឹងមើលកន្លែងនេះការសបផ្សាយត្រូវតែអីបង្ហាញនៅគំនិតដែលពិតអញ្ចឹងមានន័យថាយើងបញ្ចុះបញ្ចូលពួកគេទិញព្រមទាំងបង្កើតនៅវប្បធម៌ដូច្នេះហើយលទ្ធផលការសបផ្សាយនឹងត្រូវតែអីដើម្បីបង្ហាញថាគំនិតនឹងវាពិតមែនដែលអ្វីយើងផ្សាយគឺអីគេត្រូវតែធ្វើរឿងនឹងឲ្យមានភាពតាក់ទាញគឺបង្ហាញឲ្យគេមានភាពតាក់ទាញបាទគឺយើងប្រើពាក្យ attractive គឺយើងប្រើ attractive បាទចុងក្រោយគេយើងត្រូវការ noun យើងមើល noun របស់យើងបានពេញពាក្យ culture រួចហើយ attractive រួចហើយ advertisement រួចហើយនេះរួចនេះក៏រួច noun របស់យើងសល់2 demand ហើយនិង profit កន្លែងនេះយើងយកពាក្យអី demand ឬ profit យើងមើលគោលបំណងទី2គឺដើម្បីលក់ផលិតផលក្នុងចំនួនធំមួយហើយបង្កើតអីបង្កើតតម្រូវការល្អឬក៏បង្កើតប្រាក់ចំណេញគឺយើងត្រូវការអីបង្កើតប្រាក់ចំណេញយើងប្រើពាក្យ profit
គឺនៃដែលស័ក្តិសមនៅក្នុងបរិបទរបស់យើងគឺពាក្យ profit ចុងក្រោយគេគឺយើងប្រើយើងត្រូវការ noun យើងសល់អីសល់ពាក្យ demand ចុងក្រោយបាទអញ្ចឹងអស់ហើយអរគុណច្រើនបងប្អូនសម្រាប់ការមើលវីដេអូនេះ